ওই ডিফেন্স করে খেলা না মারবি আর জুম করে লাগো না আরে মেল্লা বড় খেলা খেলবা দে খেলা নিয়ে বল খাতা নকশা এলো মালিঙ্গা আই বান্দারে কোন লাইছে বঙা पोंगा मुख के देखा ये जो फील्डिंग कर रहा है ये बन के ये पोंगा है ए कौन लोल ए पोंगा ए मोर बेटे बॉलिंग কৃষ্ণ বে স্মার্ট অফ দিগত রে একটা সুইমিং না জানে কৃষ্ণ সুইমিং গেলে বাবা তো কে আই কাসনো কাসনো তো যে সব থাক বাকলি কি হবে না তো এডিট করে আওয়াজটা বন্ধ করে দাও পাড়ে না কান মাস্টার লবি মার দি নেশে দিয়ে বোতলে কেনু গত গত পড় কে পি জানা হরে কৃষ্ণ হরে রাম रो वीडियो तो एलो ही था ना ऐसे फोने के कौन दो से भले कहाँ है बे गाली फटते तो कहाँ है मार गई ना बाल बोले कहाँ लेकिन बोलो बाल बोले नहीं बे हम उधर कौन लेके गया हम इधर है तुम्हारा भाई लाई देखी रोंडा में आती हो सारी की कुछ।